హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సాయి పూజిత వ్లాగ్స్. సో ఈరోజు ఫుల్గా వర్షం అండి. మార్నింగ్ నుంచి వర్షం అనమాట వైజాగ్లో. సో వైజాగ్లో మార్నింగ్ 6 నుంచి వర్షం స్టార్ట్ అయిందనమాట. సో చూసారు ఎంత హెవీగా పడుతుందో. అందులో మే నెలలో ఇంత పెద్ద వర్షం అంటే సూపర్. అందులో సైక్లోన్ అంట, అసానీ సైక్లోను. సో ఎంత బాగా పడుతుందో చూడండి. ఫుల్గా మబ్బేసిందండి. ఫుల్గా మొత్తం నల్లగా మబ్బే వేసేసింది. చాలా సూపర్గా ఉంది క్లైమేట్ అయితే మాత్రం కూల్గా. మొన్నటి వరకు ఫుల్గా ఎండలు, కరెంటు పోవడం చాలా జరిగింది. బట్ ఇప్పుడు మొత్తం వైజాగ్ అంతా కొంచెం వర్షం పండగ వైజాగ్ అంతా కొంచెం కూల్ అయిందనమాట. సో ప్రజలు కూడా చాలామంది కొంచెం కూల్ అయ్యారు. సో బీచ్ వ్యూ అయితే ఎలాగుందండి, మన వైజాగ్ బీచ్ వ్యూ చూసారు కదండి ఎలాగుందో. ఆ క్లౌడ్స్, ఆ కొండలు, నెక్స్ట్ ఆ సీ వ్యూ, రోడ్డు మీద ఒక్కరు లేరండి. చాలా బాగుంది కదండి వ్యూ అయితే మాత్రం. ఈరోజు క్లైమేట్ అయితే ఇంత సూపర్గా ఉందన్నమాట. ఇంకా సైక్లోన్ అనేది మే 13 వరకు ఉంటుందంట. సో అందరూ జాగ్రత్తగా ఉండండి, బయటికి ఎక్కడికి వెళ్ళకుండా ఇంట్లోనే తీసుకోండి. ఎందుకంటే సైక్లోన్ కాబట్టి గాలులు అవన్నీ వేస్తాయంట. సో జాగ్రత్తగా ఉండండి. ఇది వచ్చేసి తెన్నేటి పార్క్ అండి. ఈ వ్యూ వచ్చేసి అంటే కొంచెం వర్షం అనేది తగ్గాక అప్పుడు వ్యూ అనేది ఇలాగుంది. సో అందుకు క్యాప్చర్ చేసాం అన్నమాట. సో నెక్స్ట్ ఇది మార్నింగ్ పిక్ అండి. ఎంత బాగా వచ్చిందో చూడండి ఒకసారి ఈ పిక్ అయితే మాత్రం. ఇది కూడా తెన్నేటి పార్క్ అండి. షిప్ కనిపిస్తుంది కదా, సారీ తెన్నేటి పార్క్ కాదు, ఇది సబ్మెరీన్ దగ్గర. అంటే మన ఆర్కే బీచ్ సబ్మెరీన్ ఉంది కదండి, అక్కడ అనమాట. చూసే కదా క్లౌడ్స్ ఎలా వస్తున్నాయో, ఆ రాళ్ళు, ఆ పక్కన సన్. చాలా బాగుంది కదండి వ్యూ. చూసా వర్షం పడితే మాత్రం వైజాగ్ అనేది సూపర్గా ఉంటుంది వ్యూ అయితే. ఆ గ్రీనరీ, ఆ బీచ్ చాలా బాగుంటుంది.